死去，岂无痛惜？来路迢迢，去路渺渺。仿佛昨日，笑颜依稀。我前去通报。 哎。哎呀，公子！ 毛公子。 啊，不速之客，顺道造访，小宛姑娘冒昧了。 毛公子却正欲归，快快有请。 此乃董姑娘香扇，遗落在梅香楼上，特将顺道双手送还。 有劳公子。玉清，玉清。小姐。快去取一杯碧螺春香茶。公子，请坐。 谢坐。啊，姑娘是否知道裨将钟爱碧螺春？ 几番雅会之中，见公子独爱此茶。 难得姑娘如此细心，听香君说，此扇乃姑娘心爱之物，想必价值不菲。 公子莫非看不出这扇儿的价值么？ 但觉精美，未见异常。 再看。 丝丝有纹理，层层结紧密，比苏绣素朴，较云锦清新。莫非乃姑娘亲手所制？ 再看。 哦，这扇上还题着一首诗呢。何处能令客思乡，沿楼出阁到虹桥。更无离愁可与约，谁愿风光似柳条。此乃裨将一首旧诗，是何题上美人扇呢？ 偶然得之，恰独爱之。 哎呀呀呀，你看我美人香扇握在手，不知俗事在上头。哎，实是粗疏，可笑，可笑也。 一把扇儿有何足惜，小宛真是钟爱这扇上的诗呀。子，请用。 请。 公子，公子！哎呀，公子，老爷急信。 明君，身边还有多少盘缠？ 不足50两。哎，公子，你要钱做什么？ 老爷在襄阳城上遇到麻烦，命我急送200两纹银过去。 啊，200两？哎，公子，要不我们找侯朝宗公子他们去借？ 哎呀，都是出门都是，恐怕一时之间难以筹措。啊，小宛姑娘，辟疆家有要事，不便多留，后会有期了。 公子慢走，我已命玉清取200两银票，交与毛公子。 不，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 这可是200两呐。 是200两，在公子也许微不足道，在小姐却是大半家当。权为解公子燃眉之急。 哎呀，可你凭什么相信我呢？ 凭公子的诗，凭公子的人，凭……我又凭什么不相信公子呢？ 这十里秦淮，从来就是小姐客，只有进，哪有出？姑娘与我并无深交，却不问情由倾囊而出，叫辟疆好生惊奇。 公子若记得归还，他日秦淮重聚，何必定定心心，再喝一杯碧螺春？ 我喝，我喝。小宛，你要等着我。 啊，怎么，你要我等着你？ 等着，等着。 好，我等着，一定等着。子。 明君，你我绕道而行。 哎，公子，小宛姑娘会不会没有收到你归还的钱吧？ 我是委托了一位可靠的朋友，她怎会收不到？ 故而公子便白白地等她回音，一等等了2年。哎，公子，你为何不能放下架子去问问小宛姑娘呢？ 哎呀，是呀，要是她根本没有收到那些钱物，那辟疆我可就大大地失去人心了。哦，明君，走。 哪里去？ 青莲居，问个明白。 哎。玉清姐姐，玉清姐姐。 玉清快来，玉清快来。小姐，何事？好像是毛公子的书童在叫。莫不是毛公子来了？待我去看看。玉清等等，我妆容如何？似花似玉，衣着配饰，还是仙子。哎呀，可曾见老，鬓唇也不憔悴，不憔悴。如此，待我亲自迎接。哎，小姐。 小宛，我来晚了。 不晚，公子才走了七八三十天。 你一直等着？ 等着。 我曾托人奉还银钱，还附了一首诗一股钗，姑娘收到否？ 公子为我赋诗了。相随相聚，相聚且相杂，相杂不相离，相离方相ย้ 方相ย้ 相随，相聚，相杂，相离。敢问公子，墨迹何处？ 墨迹与银票金钗一并托人奉上，莫非姑娘未曾收到？ 银票金钗何足为信，只有公子手足，方算姑娘未曾收到钱物，哎呀，辟疆真是亏待姑娘了。 亏待？你说得也太轻巧了。当初你留下一个灯谜，害得我家小姐整整等了你2年。2年去把三十天，也许太子你会见，我家小姐恰似一生一世所在过，可怜她断金钗，经受着奴颜典当了钗钿，就靠着为人家四处做啊，还寄那小姐那生那夜，不是在等你盼风苦熬煎。 小宛姑娘，都是我家公子不好。其实我家公子未出半月，拜托友人送还银钱，除了银票，还附了一个价值不菲的金钗，可这首新诗。 小宛，香水引香君，香君且香茶。香茶留香茗，香茗发香芽。 小宛，这是辟疆2年前为你做的诗，请收好。公子2年前便为我做好了。 2年前便已做好，2年后你方看到。2年中，你为我受尽了煎熬。 玉卿，绣上公子的茶。是。公子，还是碧螺春，这已是第731杯了。 捧香茶还夜。空愁佳人731杯盏，难吞难咽，愧无言呐。卷，不知何处是家园。 陈小宛，愿否与我长牵手？如皋城共筑鹊巢，图报年老 东小宛等来公子说句话。不忘了两年所望，苦熬今 小宛，随我回家。 公子，你可要想好了？ 我要堂堂正正地迎娶你。 公子不弃风尘卑贱， 不弃。 不厌势利闲言， 不厌。 不为结发记恨， 不为。 不惧家规森严， 不弃不为，不惧不怕。 不弃不厌，不惧不怕。相随相聚，相聚且相长，相长而相离，相离发相扬，发相 明娟，公子回来了。 公子与小宛姑娘现在堂下候见。 为何不进来？ 小宛姑娘说未见长辈招呼，不敢擅自进堂。 倒也懂得规矩，让他们进来。 是。 燕儿。 母亲。 你那正房嫂子呢？ 嫂子在佛堂诵经，说今天就不过来了。 也好，眼不见心不烦。我那襄儿千好万好，就是这点情根断不了。送人进城的东西都备好了吗？ 照母亲吩咐，都备好了。 公子与小宛姑娘到。 看我如何打发他走。孩儿见过母亲大人。孩儿给母亲大人请安。 哦，哦，但愿我母子平平安安。 董小宛见过老夫人，祝老夫人万福。 福，福，我儿带来一位天仙，我毛家焉能不福？ 孩儿已征得结发许可。 你哪个结发？这只宝物身躯全无，我儿娶为如夫人，也是情有可原。 多谢母亲谅解。 襄儿，母亲要对董姑娘说几句话，你请自便。 啊，小宛新来乍到，正要多多请教老夫人，公子你放心吧。 也好，我在堂下等候。 哥哥。 来呀，接董姑娘上座。 董姑娘，啊，你便是燕儿妹妹吗？ 哎，新嫂嫂还在画轴中神，燕儿一径去打心里喜欢新嫂嫂。 燕儿，你哥哥与董姑娘尚未行过大礼，怎可称其嫂嫂？ 人都已经来了，还不是早晚的事吗？ 一日未行大礼，一日只许称其董姑娘。 是。 董姑娘。 老夫人。 我有一事不明。 请老夫人示下。 像你这样看上去清清白白的女子，怎会沦落在风月场中？ 实言相告，只因家父早丧，家母久病，为治母病，无奈自卖自身。 如今令堂安在？ 母病不治，业已仙逝。啊，如今独留小宛了。 倒也甚是可怜。董姑娘，襄儿曾对我说起，道你解难相助，慷慨解囊，这份侠义委实难得。我毛家从不亏欠有恩之人，故而备下一笔酬金。我想这些金银珠宝，当十倍于你当初借给襄儿的200两银金。 老夫人，这是何意呀？ 有恩报恩，借本还利。纸包给她，让她走。 母亲，人家大姑娘说了，不求回报，你还要派给人家，要给，你自己去吧。 董姑娘，我毛家乃名门望族，诗书人家，可不是你们这些风月女子的收容所。请你拿上这些纸包，离开毛笔家，离开毛家，就算我求你了。 眼前有见，今何人灿灿辉煌此梦醒。多少回经年前美笑，我不理不睬但无情。多少回经年前劝小姐，我故而唱罢望秋水。这道是终于逃出铜臭地，却真是金银有来美真情。老夫人，金银不提贵，不提小玩情，只把我的最难的小玩情，就难解困人之本，何曾为报上心。我要公子在，我慕公子名，我敬公子情，我爱公子才。我要我慕我敬我爱，我愿再在毛公子园里是非与红尘。这门痴，这门情，这门爱，这门情，哪一点误会不关心？哪一份可以比金银？董小宛是死是良生悲喜，不过还望相府高门。但愿姑爷真情意。永留府中做下人。母亲。你为何不分情又将小宛关？你可知她为儿经受多少难？那200两纹银，岂是平常一笔账？为妻是倾其所有，帮助毛家渡难关。为等孩儿重相见，她点首说当才会闭门守宫生日间。叫孩儿如何不珍惜，叫孩儿如何不挂念？母亲。孩儿愿娶小宛为如夫人，孩儿恳求母亲了。 孩儿也替哥哥和东姑娘恳求母亲。 求老夫人大发慈悲吧。 襄儿，你起来。 母亲不应，孩儿不起。 你起来，母亲对你说话。 孩儿跪听母训。 母亲对秦淮女子确有成见，要打发走这个董小宛。可听她讲起身世，我的心倒有些不忍了。刚才我是教训了她，可她的一番辩辞，倒不禁令母亲对她刮目相看。襄儿娶这样的女子，母亲是生气，是不痛快。可当她讲起对我儿种种的好，我又实在不清楚到底是反感她，还是欣赏她。这样吧，母亲答应你们，暂且将董小宛留在毛家。 多谢母亲。 不过，董姑娘，襄儿迎娶如夫人，好歹也是我毛家的一件大事。如今老爷尚在襄阳任上，总要禀过一家之主，方可定下婚期。你等得吧。 只要容小宛陪伴公子，名分早晚，我不在意。 外面邻居闲话，你暂住毛家别墅影梅庵。 母亲。 董姑娘，委屈你了。 小宛，我…… 别墅也是毛家。老夫人，何言委屈二字？ 如此甚好，燕儿，陪母亲回房。 哎。 小宛，对不起，实在对不起。 影梅庵，影梅庵，公子，小宛就在影梅庵中等着。警觉，快来帮忙！ 哎，老夫人，不要怕。老夫人， 来，来。香儿，香儿！ 母亲，你要当心呐！燕儿，你要照顾好母亲。 公子，哎呀，公子！ 看，你看，上你头来了。 哎呀，不好了，翻车了！ 怎么了？ 哥哥，不好了，母亲的车子翻倒在河边了。 母亲，母亲，母亲！ 母亲有小姑娘照顾，可是父亲留下的那只箱子， 怎么样？ 掉到河里了。 那就赶快把它打捞上来呀！ 哎，哥哥，当心，哥哥！哥哥！老夫人，哎呀，老夫人， 哎呀， 啊，老夫人， 哎呦， 老夫人，老夫人，你怎么了？老夫人， 我的箱子呢？啊，我的箱子，我的箱子，箱子呢？ 王公子下水打捞去了。 啊，香儿下水了！哎呀，香儿啊，香儿！ 老夫人， 箱子打捞上来了。 我的箱子，我的箱， 哎呀，老夫人，哎呀， 我的箱子， 你伤着没有？ 不妨事。 香儿， 你快打开箱子看看是否进水。 打捞上来就好，打捞上来就好。哎呀，儿啊，你看你浑身都湿透了。 公子，你要当心着凉啊。 哎呀，老夫人啊，你乘的车已动弹不得，眼下只有一辆车了。 这，母亲，小婉，燕儿，你们快上车，挤一挤吧。 哎，好，好，来来来，先把箱子抬上车。 哎呀，老夫人啊，这车子本来只有两个人的位置，这箱子是无论如何也放不上去的。 不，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 这箱子里是老爷珍藏多年的金石善本，举家逃难，我什么都顾不上拿，只带着这只箱子，可不能把它丢下呀。 母亲，那我不上车。 哎呀，老夫人，这样也放不下。 燕儿，快扶老夫人上车，车夫抬箱。 小婉，你不上车吗？ 公子，记得听你说过，老夫人初嫁冒门，令尊大人亲手把这只箱子交与老夫人，还千叮咛万嘱咐，说这是冒家的传世之宝。多少年来，老夫人一直像珍视生命一样守护着它，就像小婉珍藏的那把扇儿，因为上面写着公子的诗呀。小婉明白，这箱子寄存着令尊大人对老夫人的重托，寄存着老夫人对令尊大人的承诺呀。 小婉，倘若家母知道我们眼下的困境，也一定会体谅的。母亲，还是你和小婉一同上车吧。 慢，香儿，燕儿，你们听了，母亲年事已高，颠沛流离，苦难经受。母亲想到是留在如皋，看守着家园。你们带着董姑娘和这只箱子逃难去吧。 母亲，孩儿怎能让你独自留下？ 燕儿也绝不会答应母亲。 老夫人，你就让小婉留下吧。 董姑娘，岂可犯糊涂？对高堂，你是保护全家安危的主；对夫人，你是尽心尽责的好丈夫；对燕儿，你是庇佑她的好兄长；对毛家，你是老老小小的护身符。奉劝公子莫厌恶，快快登车上路途。 不，公子，公子杀贼之命，小宛便长跪不起了。母亲，母亲，你看那公子一个。母亲， 一别是丈夫嘱托千斤重啊。一别是儿子钟爱心上身啊。我上上下这才本是何面对我夫君啊？我若撇下他之爱，岂不伤了母子情啊？董小宛自从进了毛家门，人间无新闻人，不要从不争名，里里外外尽照应，上上下下得人心。原本光景在地，谁知转来经风雨。今日离家去逃难，撇下一身真心。 母亲。 家所为。 母亲说得甚是。 老夫人，英梅案有地窖，草木掩映，危急之时可以躲避藏身。倘若躲过劫难，侥幸活命，我还要在老夫人膝下金凤句心里话，想起你进门的那一日，我对你设下的种种为难，每每叫我抱愧在心 呐。老夫人，不要这样说。 怎么还叫老夫人？改口叫母亲吧。母亲儿生命赤诚，两三泪水已自从生母离世后，唯有梦中怀娘亲。母亲， 媳妇， 母亲啊！母亲，母亲，多珍重，死而不能自成魂。母亲，母亲，莫伤怀，风雨路程平安啊。平安。 好媳妇啊，我的好媳妇。 母亲。 但愿劫难过后一家团聚，母亲我一定要为你和香儿办一场体体面面的婚事。你等着，你一定等着。 母亲，我等着，一定等着。公子，我一定等着。 小宛，冒辟疆将用一生的真情挚爱回报你。我那至善至美的董小宛。 公子，你还记得那日秦淮分手，公子要小宛等你，小宛等了，可其实心里并不踏实。今天小宛自愿留下，哪怕火海刀山，天塌地裂，我也心甘情愿地等，因为小宛明要把你兄长的病榻从水绘园正房移到影梅庵来呀。 他说，移到影梅庵，照应起来方便。 唉，叶瑛也是个不字的人了，他们如此不欺不杀。 母亲，当心。 唉。 请先生明示。 啊，浮云下表，日景寒嘛，九日去罢，药石无效啊。唉，公子未曾一口有气了。 啊，先生，难道真无回天之力了吗？ 哎呀，董姑娘，准备后事吧。 母亲，我已差人去请一位前朝御医，公子的病，或许还能起死回生的。 母亲知道，该尽的礼，你都尽了。叶儿，叫人把你兄长抬到正房去。 不，母亲，母亲，你不要把公子抬走，你让我再陪陪他呀。 香儿啦，香儿啦，你不能走啊，你不能走啊！我到家，快去休问一场婚事。你不能走，你不能走啊！ 母亲，当心身体，回房歇歇去吧。 母亲，快扶老夫人回房。 母亲，回房。 老夫人，走好。 小宛送母亲。 你再陪陪他。 都走了，只剩下你和我了。今夜总算可以定定心心对公子说说话了呀。难道从此隔天涯？这结局何其残忍，问公子你且安心。可知我有几多痛，可知我有几多情，可知我有几多愁，可知我有几多遗憾。因为我才笨，再以为才不分。公子，公子，从人心，不为托事相许人。公子，若是与你一同死，若是与你一同生，只要与你在一起。管他养死活命。小宛，夜深了，你怎么还未入睡？记得逃难归来，我便一贫不去，是你为我严衣穷药，鞠躬尽瘁，可我这病终不见好。小宛，你累了。如今，撇下我奄奄一息，黄泉不远，我带你罢归，实在抱愧。我在对你说话，你怎么不理不睬呀？哦，我明白了，原来小宛已经听不见我说话了，我的魂灵已经出窍了，我死了，我死了。想我冒辟疆，也曾胸怀大志，意气风发，上去有功有过，下去尽责于家，谁知遭逢乱世，一事无成。到头来，我连累了红粉佳人，累她成了青丝霜骨。公子，这是你最爱喝的碧螺春。碧螺春，碧螺春。 小宛听你只怕老了，怎敢此杯等你醒来？我醒了，我醒了。公子，你还记得这把团扇吗？那时的公子，可是风流倜傥，神采飞扬。记得，记得。好一段情为时光，慷慨激昂，真性情自有回声。剑挡残锋芒。与家国赤心拳拳，为天下热血飞扬。多少人虚张声势，还如此年轻。 难道要等到人老珠黄，方能与公子团聚吗？ 小宛，你要到哪里去呀？小宛，小宛，小宛！小宛，你不能死啊！小宛，你不能死！小宛，你不能死！小宛，你不能死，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 你不能死，不能死，不能死，你不能死啊！快来人呐，救救小宛！快来人呐，救救小宛！ 老夫人，老夫人，快来，公子醒了！燕儿，燕儿，快来，公子醒了！小姐，小姐，快来，公子醒了！ 救救小宛，救救小宛，救救小宛！ 公子，襄儿， 小宛，你， 公子，襄儿，公子， 小宛，我们都不能死啊！ 公子。小宛，小宛，你怎么了？你怎么了？ 燕儿啊，你哥哥3天前出远门，给小宛去信呀，怎么还不回来呀？今天可是你哥哥与小宛的大喜之日。 母亲不要着急，再等等。 哎呀，再等等，再等的命。 母亲，刚才吴先生又给小宛嫂子诊过病了。 怎么说？ 吴先生说，小宛嫂子本来体弱，为了照顾兄长积劳成疾，又延误了诊治。先生担心她熬不过今冬了。母亲， 老天爷对小宛也太不公平了。这么好的媳妇，我为何直到今日才为她办婚事啊？我真糊涂，我真糊涂啊！ 良辰吉时已到，有请新人入堂。 吉时已到，襄儿怎么还不回来？怎么，就今朝她的命眷也音信全无？ 只怕新嫂嫂连路都走不动了。 吩咐下去，就是抬，也要把她抬上来，让她看看自己的喜堂。 哎，母亲。 小小宛，小宛。 母亲，母亲。 小宛，这喜堂你还满意吗？ 多谢母亲，多谢。母亲，这喜堂之上，怎么不见我的新郎呢？ 香儿她…… 喜嫂嫂，哥哥为了治好你的病，3天前出远门为你寻药，谁知遇上大雪，还没有赶回来。怎么？大雪天，公子出门为我寻药，我…… 小宛，小宛，小宛。 公子，今天是你我的大喜之日，我要你回来，回来呀！ 嫂嫂， 老夫人，老夫人！ 嘘，请进。哎，公子呢？ 老夫人，大雪下了3天3夜，路断了，墙埋了，人不能走，马不能行，你叫我到哪里去寻公子呢？我看公子今日无论如何是也赶不回来了。 明轩！ 小宛姑娘，对不起，对不起。 明轩，你家公子他会回来的呀，他一定会回来的呀。你们听，公子的脚步声。你们公子在大喜之日，我们盼了多少天，等了多少天，才等到这一天呐！小婉，今天我们终于成婚了。辟疆有一句话，常在心上，一直未曾对你言及。 你讲呀。 小婉，你为我付出的太多，太多了。毛辟疆此生最对不起的，就是你。冬香。来呀，新郎、新娘，拜堂成亲。胭脂花草，泪儿滴。念君之情，岂不痛心？泪路迢迢，去路渺渺。仿佛昨日，笑颜盈盈。